ทำจากข้าวตอกนะคะ ในงานบุญ มาลัยข้าวตอกจากพี่น้องทางมหาชนะชัย เพิ่นได้นำมาร่วมในงานสถาปนาหรือว่างานกาชาดเนาะค่ะ แม่นหมดเนาะค่ะ สวยงามค่ะพี่น้อง สวยงามมาก มาลัยข้าวตอก เป็นบุญประเพณีอีกบุญประเพณีหนึ่งของพี่น้องทางจังหวัดยโสธรเนาะค่ะ อยู่อำเภอมหาชนะชัย จังหวัดยโสธรนี่แหละเนาะ เพิ่นได้นำมาร่วมในงานสถาปนาหรือว่างานกาชาดเนาะค่ะ สวยงามอีหลีพ่อแม่พี่น้อง เอาข้าวตอกเฮ็ด ข้าวตอกแม่นหมดเนาะค่ะ นี่ค่ะ งามแล้วก็มีกลิ่นหอมเนาะค่ะ กลิ่นหอมด้วย แม่นหมด นี่ ทำลวดลายใส่ นี่เป็นอีกส่วนหนึ่งเนาะค่ะ หรือว่าส่วนหนึ่งที่เพิ่นได้นำมาโชว์ แต่ว่าในบุญอำเภอมหาจริงๆ นี่ โอ้ ใหญ่ค่ะพี่น้อง จัดงานใหญ่อีหลี สิมีการแห่ข้าวตอกดอกไม้เนาะค่ะ ข้าวตอกหมดเลยนี่พี่น้อง แม่นหมดเลย สวยงามอีหลีค่ะ ทำมาแบบหลากหลายสีนะคะ สีสันนี่ค่ะ เพิ่นได้เอามาเฮ็ด แล้วแต่สิเฮ็ดลงไปแต่ละลายเนาะค่ะ มาลงลาย นี่ก็คือผ้าขาวม้า หรือว่าผ้าขาวม้าเนาะค่ะ นี่ค่ะ บ้านเฮาเพิ่นเอิ้นแพอีโป ภาษาอีสานเนาะ นี่งามพี่น้อง อยากให้พี่น้องมาเบิ่งนำกัน สวยงามจริงๆ อันนี้มาเที่ยวงานสถาปนาหรือว่างานกาชาด ก็อาจสิมีเสียงเพลงเสียงลำสอดแทรกเข้ามาเนาะ ก็อยากเอาภาพงามๆ มาให้พี่น้องเบิ่งนำเนาะค่ะ งามอีหลีพี่น้อง เบิ่งทางใดก็งาม ความงามของเพิ่น ทำได้ทุกรูปแบบ ข้าวตอก